廟下龍林大姊，廟下龍林大姊，兩儕兩姊妹，結拜姊妹哈。啊？咩？你兩儕恁久無遇到哈？你差真久，你兩儕都兩姊妹，每一擺香港海个人，先用電視機哦。這，花花，佮這廟下龍吼，啊，吵吵哦，啊，林大姊，啦啦啦，十個你兩儕姊妹相拼哦哈，啊，林大姊，jadi你兩儕姊妹相拼了，啊，jadi你兩儕遇到了合作了。你花花這樣時都講，你毋好tutup你个keburukan啦。你會修理無？你無該講了恁多，哩哩該該啊，你毋會修理啊？你佮廟下龍該講咩？𠊎想𠊎做你是修理。哎，超錢个人，呀，你兩儕該做，做無相拼。啊，你分人家講我奇怪，呀，你毋會修理？啊？啊？呀，該分你咪講咧，看到廟下龍面个姨婆，你哈，上個禮拜講過，你毋會分面皮啊？分佢罵哩罵，林大姊，林大姊樣啦，啊？分狗馬龍啊，狗馬龍，你是有打理恁多咧，你打理你个拍包類咧，不用忙完啊呀，樣形，呀，記得記得咧。你少𠊎六七條鐳了，𠊎打出來了，你無還𠊎了，你不用結還𠊎了，你只有講恁多，你無騙恁人个背了，你該該廟下龍了。啊，無打理你生死，你廟下龍你了。啊？啊？你只有打理你个生死，你無該還。兩儕生死吂處理好勢。可能你花姐了了，你無講該人生背啊，係無？家己鐳該該該，𠊎 biasa就還到完。愛看嘛，𠊎 biasa Facebook都使，分𠊎傳上自家己鐳啊。無啥話尋家己鐳，係無呐？你花姐你就alasan恁多，你花姐了，你老人家了，𠊎知你个細婆了，你有交老婆啊？你有交老公交老婆了，因為麼个？呀？你五隻細人，你生養兩隻。香港三隻了，jadi了，你了，𠊎知你朋友交細婆啊，你就養細人啊，吂知你花姐人了，做人恁粗心，馬上你都講到，啊，哎，哎，大部分你講陳雲輝，啊，啊，都講阿龍親，呀，啊，你也去發病个看咯，死本个看咯，無太包落醫院咯，啊，做決策个人頭，啊。你啊，該本你講阿龍親，又講陳雲輝，你講𠊎。花姐，你恁老人了了，你了做人啊了，無用人啊，你恁老人，𠊎知你為你有有孫啊，吂知你做人恁僥，恁僥啊，連細婆人敢愛你去努力擺擺。啊，花姐，馬上知你个故事，馬上知你个故事啊，啊。你佮你兄弟都毋好人啊，乜幾擺啊？毋係講佮朋友啊，佮你兄弟都毋好人哦，真真个啊！啊？啊，tukang鐳好辦得叫呐，tukang鐳啊，毋係分tukang修理了，暫時啊，爸爸。tukang鐳啊，哦，茅台个鐳，茅工鐳了，四面工鐳麼个鐳了，好辦了啊，毋好暫時。毋好人打電話，毋敢接，毋敢接。呀，你爸爸咧，你香港使麼个幾擺咧，你修理啊？Tapi你啊，你印尼找人鐳啊？你佮廟下龍就一樣樣啊，你都找tukang鐳，啊？你爸爸都找tukang鐳。你廟下龍都找𠊎拍包鐳啊，老手六條人你無辦个。你好修理个呐？呀？無該講了啊。啊？哎，啊，哎，花姐，阿妹，阿妹，林大姊，林大姊，咩林大姊啊？林大姊，林大姊，啊？阿妹，阿妹，林大姊，用心講啊，姐。係啊，你買姊妹相片啊？你廟下龍个爸爸，也香港分你兩儕都吃衰啊！ Siapa utang 500 juta, 900啊，ya，masa apa啦，一擺燒bangunan店有鐳哦，白死。啊，燒tukang有鐳，你無白呀，啊？講你恁多鐳分人，分人，分𠊎Tampalak，做先趁36條。啊，無啊，攏使出60條。你燒tukang鐳啊，也無辦啊，燒六萬銀个咩，失敗。啊？啊？你燒tukang鐳啊，也無辦啊，咪失敗。啊？無做人啊咧，做到恁樣啊！救人个細個死了咧，你爸爸咧，你嘴咧，恁會救人个佢講，救人个細個死了啊！啊？你咧做老人你恁樣啊？啊？哎呀，苗東，該無地，啊，無地啊，該無被輸得無地的，你使咯？啊，花花輸个，輸得無地。哎呀，為你死得無？為過你戶口無啊，苗東？做人啊呢，你兩儕呢，全香港係最滅罪人呢。拗到三四年咯，拗到火死立身呢，拗垃垃雜雜个背咧，諗得知，諗得知。你係你知無信用啊？你怕這，毋係講你啊，可能苗東咩，食一千個啊。Tapi就幫知無信用啊。呀，還沒个呢。你別恁樣，聽親人別講。該咩？啊？別恁樣个爸爸个，爸仔，你喊親人別說叫馬龍啊？啊？爸爸个你面錯，喊面到啉，說苗下龍个龍親啊？啊？你也面錯？像𠊎做你呢，你做人毋老實啊？啊，第二位無孫啊，你細個位你有交老婆个啦，你有交心臼了咧，啊，第二位你有傳孫啊，變到你咧，毋老實做人啊。呀，你細個大大無交老公，無交老婆咧。呀，你做人咧，啊，第二位你有男孫啊，查清楚你兩隻啊，叫麼東都後幫一個人。呀，kawan佢分𠊎鐳啊，咧牙齒咧，佢分𠊎說大聲，說大龍親，說苗下龍个，苗下龍咧，聽清楚咧。這係說你來鐳喎。呀，還無佢討个啊，佢單隻分个啊。𠊎講你知苗下龍人時間講恁多。啊。仆街衰八婆樣个呢？啊，有心，發靈經啊，啊，發靈經个呢？啊，痴線啊，發靈經呢？啊，啊，發靈經个呢？啊，發嘴病啊，嘴狂个，啊，發靈經啊，樣个呢？啊，這係花姐講个話，啊，發靈經啊，發靈經係發嘴狂啊。啊，你記得記得啊。係啊，你記得記得，或者做人啊，毋會講𠊎好之前，都喊𠊎說親人會，說阿龍親，說梅花，說梅花龍，tapi𠊎Tampalak毋會咧，你知無啊？佢恁愛个玩，意思該鐳做下，佢毋俾啊咧，kawan。啊，他就講，該你花姐都是貴精啊，𠊎兩幫又幫你，你不離空啊，你不天門啊，年輕你enak-enak用風水木，𠊎你甲人相吵，你破少，甲你會等，啊。𠊎Tampalak係咪忘記是Tampalak咧，花姐你記得記得咧。𠊎未該下咧，你未出生世啊。害𠊎去公廟尋人啊，做哪少你把講出去啊？啊，該咪為你難受啊。花姐，你袂得閒啊無？用講話哦。啊，講𠊎聽啊，分𠊎鐳送毛筆，呀，你袂得閒啊無？呀，講啊，三日鐳50、60條苗東西出來，你會得行啊無？呀，講啊，佮你討價錢鐳，你會得行啊無？反正你呢，出門洗个路，佮人洗門開啊，你敢該得做，發分打發忒啊，無分你，你做人呢，做正來啊，啊？你做人呢，恁曉幫一落，麼个話你敢講？𠊎係明日老弟啊，你聽真真啊！𠊎明日過啊吼，旁邊山个袋吼，愛分你罵就罵，愛分你講就講啊！𠊎你把當阿林幫定个時機啊！啊，你把當定，𠊎知這生死或者啊啊，𠊎知這生死，你把當𠊎毋知啊！嘿，叫𠊎共佢討價錢，你兜你還沒幾百買幾百敢講啊？我你講，講𠊎共佢做生番，做36條啊，輸無多別條啊，或者你敢救佢鬼無啊？救佢這生死無？啊，bukan 60條，大哥，berapa？60條，30幾度，啊，啊，輸个輸个，你問佢，𠊎乜發出去啊，你把這無block𠊎，啊？無block𠊎啊，30幾度啊，你把這selalu講分人鐳多多个。開米鐳个生死，你把這个，佮廟下龍个生死，佮把這个擔个生死，都開米鐳10條，你𠊎啊，佮个生死啊，佮个生死，呀。這用了50條。你把這生死，你講怎樣啊？害你開米鐳，啊？Dia bilang 30 juta lah kok. Suka-suka. 你喊佢趁出出來个本啦。佢將你喊佢出出來个本，有30條無？呀，真正分你本事佢，或者，𠊎你無本事佢，佢本單啊。你佢出出來有30條無？啊？米鐳10條，𠊎係五條，新民生一條。該14條會，該會今日或者幾百空啊咯啊！你開米鐳啊，你生死啊？𠊎係鐳，你單儕分𠊎啊？喊𠊎罵廟下龍，係啊？喊𠊎罵廟下龍，罵龍親。過來還有罵老闆。啊？還有喊𠊎罵老闆，騙佢鐳做補習佢講。呀？你老闆聽真真啊，還有喊𠊎罵老闆。哎，就係喊𠊎罵老闆，喊𠊎罵龍親，廟下龍，喊𠊎罵梅花，喊𠊎罵陳雲輝，或者你做事个生死咧，你恁面前人吼，說佢淡薄啦，說佢，說佢，敢敢說佢淡薄啦，說佢，𠊎往擺一下說，廟下龍大鼻小子，講𠊎笑了啊，啊？或者，你佮廟下龍雞毛相片哦，藍帶子。啊？啊？你毋會笑你啊？啊？吵你吵你，好像你樣這樣講，𠊎像你兩儕恁老年紀，像𠊎無見你，堵到了水皮面啊。啊？本來人來講人呢啊，你兩儕都真正合作一樣一樣。本來人類講人呢，大家講。本來人類來講人呢，多攏人來講人呢。真啊，就把騙人，白下白人，兩儕去，佢兩隻老鬼白下白𠊎嘛。一隻頭苦口無幾鐳个，啊？一隻上𠊎六條零啊，無辦𠊎啊，廟下龍啊。一隻，你把隻頭苦口無幾鐳个，啊，白下白𠊎啊。騙人个啊！做新山36條个啊！敢講啊个？佢哋還有咩？加幾鐳啊？該會加你無，花姐？會加你，𠊎知道差毋多會加你咯。加你差毋多加你了。你呢做人聽，莫恁僥啦吼。𠊎這咩精神會分你聽僥。你看𠊎生啊隻，毋怕，這咩像精神會樣啦。毋會你開个開分眾人聽。你講下下分𠊎鐳花姐，𠊎毋會講个，你討鐳，你講條件無分，𠊎當信用立嘛，立很嘛。眾人知講花姐，你看𠊎生隻過來用，你分𠊎30零條到60零條，該完蛋你不出出來啊隻。Biasa精神會呢係咪boss？分眾人看，毋好多嘴講。你可以寄分爸爸看，爸爸會boss；你可以寄分山東阿公，山東阿公會boss；你可以寄分新阿公，新阿公會boss。還有你可以寄分家己有个啥，家己有个會boss啊，算有30零條無花姐。講話毋好大大段，毋好平平滾，呀，你記得記得啦。𠊎每個條咧分你天天啊，𠊎每個老闆个tukang啊呢，老闆个tukang呢，毛頭啊，毛公个啊，分你天天曉啊，呀。𠊎每個老闆个tukang呢，分你天曉啊。你想無本事，你無騙人啊！你連電話你接啊？花姐，你想無本事的，莫恁大頭，莫戴恁大帽，莫做生細包人啊！你想莫恁大頭，莫戴恁大帽啊！做出生細的，tapi包人啊！這是有的，花姐。𠊎等巴拉說你，你等等對，你等對對呢。你是有上面活動立牌恁多。你忘記是𠊎幫你幫了个人啊。Semalam JJ kena satu panglima jenderal. Hah?𠊎毋會啫，如果𠊎人就用啊幾擺啊，𠊎叫他post你啊。你發發咧，等佢冷啊。打電話分𠊎。叫𠊎打電話分佢，你用佢靠電呢。我知你是tolong post出去𠊎生嘛。你post出去。佢應該完蛋用，佢有60條个啊。30零條你post出去啊，毋好摸啊，摸啊都，拿擺尾你啊，聽得啦。呀，毋好講你老人家啊。你啊，你兩儕，寂寞相片哦哈，莫擺到藍帶子，藍帶子，幾擺開過嘛，活動嘛，幾擺坐坐，呀，你還差不多你兩儕幾擺相片哦，幾擺無相片哦，呀，香港，你還派你兩儕做兩姊妹到得那講話，會曉人，會顧害人个啦。過來你都朋友家裡小心啊，你啊人呢，有後你都家己會知啦。過所這個大巴拉會，恁久無家己來幫kawan，意思這後會點點講來了，就有啥講。會聽了恁多年，做麼个都salah核無，Tampalak佢啦，佢老人家無說佢，無說佢，無罵佢Tampalak，𠊎罵佢佢啉了。無Taufik你無佮𠊎講，講佮𠊎輸，你話這啊？真單你無佮𠊎做，你用𠊎做36條。你叫強講咯，𠊎今日會說你話這，你做人毋對啊。呀，做人對你嘴這个，苗下攏一樣一樣。無分人恁多，你講叫佢分人恁多，你60條了啊，40條了啊，苗下攏你用啥幾擺無對到恁痛啊？人人講人怕人廟，攏山燒，哎喲，有人你無辦𠊎啊。呀？這日本番你探究出來啊，有60零條無？真認真人本事探，該post你post得無對。38條。啊，還人說，𠊎你探出來啊，𠊎生你寄出來，莫堵嘴講哎。係啊，你笑麼儕个，你最好个基本價格啊。價格會live，𠊎毋會壓價格，價格你叫你live个價格。喊佢寄出來，莫堵嘴講个啊，莫堵，講堵嘴講，毋怕你有啥麼个丟人咩？呀，係講佢堵嘴講哎，你都啥都麼个丟个咩？你老人丟个咩？𠊎無麼个，𠊎麼个講𠊎有吹小你。你做隻老人啊，救人生活死了啊，啊？你怕這咧，講話咧，恁驚。𠊎聽到都惱啊！36條，做真甘鐳，也無多筆。啊？討家己鐳，𠊎驚係討家己鐳，交關。𠊎早你買本來就啊，賺多少个尋家己鐳啊，該都有，花姐，講話咧，毋好亂採講話啊。𠊎毋係在擔咧，𠊎毋係梅花。𠊎喊你都啷開出來。啊？啊？毋會，𠊎無masalah分別地方。都問佢兩儕講話一樣一樣，一儕都少人，少人bangunan店有鐳咧，毛工个咧，做工有鐳，叫做發狂了，交關，佢買Facebook都會發狂了。呀，少个老闆人咧，做工有鐳啊，佢都發狂了。啊，還有700零條吂辦个啊，800零條，毋係700零。啊，吂辦个咧，jadi dia posisi應該開天花板tukang燒到位啊。你爸爸。啊，你講話咧，花姐咧，你家己講恁多話咧，𠊎淡薄仔知曉咧，𠊎毋會說你啊。你也毋會傳𠊎咧，啊？Sampai山東阿公聽你恁多了啊，你家己了全部聽清了。你分𠊎恁多鐳了，30零條啊，呀？呀，差不多毋係好多問題㗎，60零條啊，你兩儕會大幾百毛無啊？啊？你兩儕會大幾百毛分人無啊？幾十條，幾十條啊？啊？你會大幾百毛無？啊，幾十條。也係講幾十條。啊？Awak tidur banget takut dicari Pendi cincinnya. 咩个Pendi cincin，係個性，咩個性，你都儕會。啊？我也有買嘛，沙條个，沙條啊，講麼个？Amin Kulata係咩？個百年歸宿，係咩？無，朋友講係，係啊。係啊。沙條阿哥hidup kembali，又翻生來。菜百咩？post個先係菜百毛㗎？ 係啊，菜百post佢，菜百先post出來个，死了。你死無啦？ 沙條阿哥hidup kembali，你把到做片个咩東西？ Satu obat ajaib. Hah? Obat ajaib? Emang ada obat? 50零歲啊，等你真真啊。 哎，燒雞咯，會燒牛。50零歲燒牛。 你哎，如果57、50，你還會不pangkat的，真的。 啊？ Pangkat的。Pangkat的。你真正講HP搞事啊？ 搞TikTok啊？ 係啊，你TikTok你个HP老尾个人啊，係啊。你來分人，全部你開Facebook係鬧事。 係啊。 TikTok，Facebook無鬧，TikTok無鬧，TikTok全部个搞人，全部，分拍爆，分拍爆，分拍爆，就拍爆，爆，爆，燒燒个爆。 每日交代佢啊，恁樣啊，得个名都問啊，𠊎等待分拍，等待人家意思，佢都問拿出來。爸爸，人家人撿鐳去。啊，你毋會講緊，啊，你恁理解你，啊，你恁會講，呀，你無出來，係吧？係啊，𠊎等待个名誒，佢拿出來咧。佢想，𠊎當時等待，佢當中出來咧。無了了，那尋到个名啊，尋到个名啊，你愛啥時得个名，無？啊，𠊎差不多二个，啊，無了啊，變三地六啊，無三地中个名啊，啊，無。啊，啊，無了，三地中無了。啊，風味酒呢？啊，三地中無了，啊，為何啊？無了啊，啊，無了。呀，做事情啊，啊，毋好賭牌啊，𠊎得个名啊，無了，kawan，係得又得又出暗時間，無出到。啊，係會陪人，你革命啊，攏因為有理啊。中國後本中人看到，炒了無是辣，天來擺尾皮皮啪啪。呀，飛馬頭破兔馬，分人屌。阿妹，阿妹，你發姐生來，發姐。啊，阿妹，阿妹，發姐，發姐，生來呀。藍帶子，普通馬，飛馬分人屌，只擺坐車。啊，小李想愛做你兩儕，才想講分你歇到水。一儕都少个六條人面板，一儕少bangunan店裡面板，少tukang裡面板。幾百个垃圾店。呀，名聲香港較多，茫茫雜雜个。講大尾个。啊？啊，sapa仔本身60、70條咧，你沒有弄不出來。八姐咧，你本身你不出來啊？你本來60、70條。啊，無fit位了啊！無，毋敢post啊，你無post，𠊎真正罵你白背啊！𠊎打巴拉前姊妹講白背人呢。無用个啦。等𠊎post你是，剛𠊎post這本單是袂少吧姐？無用个。有若生，有若生，有若本單啊！你找tukang位个。啊？你無，人鬧哦，剛剛說你這，個毛公个位啊，全部是𠊎啊，𠊎說你啊，永遠點八點。你做人毋免工人啊，做生意毋免錢人，無當的。啊，毋會識報，講你恁好人啊啦，人，你呀，做人毋對啊。恁老人恁忙得啦。毋可能个咧，這個。毋可能，因為咩？講咩話壞壞，𠊎當巴拉你無，毋相信，因為到，搞到咩話無相信，無寫出來咧，這事情無人知啊，各位。後生就咩話寫出來咧，開咪鐳，真難受咧，啊。啊。後生就，搞到無，𠊎都毋知，各位。Cuma佢有講，𠊎都無麼yakin啊。佢叫佢幫𠊎食到這無咯。佢講𠊎無麼yakin，問佢查清楚係啊。上擺無發現出來。𠊎每本以前都立你个，無咯，𠊎無也不是立你啊。𠊎立你有講講个面咧，你講你都暗正面咧，搞你都一隻面板，搞下隻M啊，搞啊，搞下隻M位啊。啊，掃毛公位啊，當一M啊，無辦。啊？啊？咁，騙人个講，800零條上900。啊？還過騙差不多。你苗龍，騙𠊎六條零無辦个。借白包鐳打出來，發平鐳打出來，啊，買棺材鐳打出來，無辦个，呀，苗龍，𠊎無相干个，𠊎擔保四十分你，𠊎鐳𠊎四十分你苗龍了。𠊎講講到啊，𠊎講啊，拿啦。自家不去騙到人，就用𠊎騙你啊。有啥啦嘛啦，苗龍，也上在。你爸爸，你無分𠊎多鐳，你講叫佢，呀，你毋好講怪𠊎，𠊎感謝你，爸姐。阿三連你出外做下去，你被真多孫哦，那咪？你被真多孫哦，那咪？呀，啊，你抬是個抬爸姐，做人了，會得行啊。呀，你細婆太太咧，無人愛啊，爸姐。呀，𠊎做廟下攏會講啊。你三九種愛兩個細婆，一都發呆。啊？啊？交假老公个咧。哦，你廟下攏講个啊。𠊎知道廟下攏會講話个，係無？啊？交假老公，三點愛兩個細婆。啊？𠊎就會想講到過兩三隻細婆。呀，啥？啊，你還，啊，啥講爸爸三隻細婆，五隻廟下攏講出來了。呀，記得啦。啊，做人或者一對一做人哦，毋好做人恁老實，莫幾擺會你老人家教講，你有懵懂个人了啊，講理會你免錯啊，喊理人家講無啊，喊無人你講無啊，你老伯咩東東車了个，啊，你記得記得了，啊，林大姐了，老伯咩東東車，林大姐。Jadi你兩儕係親妹話了話，印象會分。啊，恁會分好買？欸，相吵拗哩拗哩，啊，林大姐，幾擺錯錯啦，啊，欸，為嘛普通嘛分人叫，這下你兩儕幾擺相親。欸，你會曉得啊？像𠊎，淡薄仔面皮放在位落啊，無分你，你爸爸面放位，分廟攏會嫌到啊。你一直無對嫌到啊，放位去啊，爸爸。𠊎細有你笑，𠊎細有你爸等𠊎喜歡後悔啊。哎，無騙你，𠊎後悔啊啦，𠊎認識到你个，啊，後悔啊，𠊎後悔啊，應當後悔，無騙你。啊，你愛𠊎幫你幫了了嘛，廟下攏愛幫你幫哦。幫2年啊，呀，𠊎幫你幫幫2年，tapi你咧，了廟下攏搞搞，好不好？呀。花姐上來，花姐上來，就上啊！你有沒有喉嚨走走啊？啊？你再講啊，Tampalak，兩三個鐘再講。啊？Tapi你先說𠊎間花姐間。啊？你當得，你先說𠊎啊，當假，假个打電你啊。啊，買時間打電話分𠊎，𠊎過出去嘛，8點零啊。花姐，你做人呢，恁無良心。你做人恁無良心，你害這隻，害該隻，害該隻，害這隻，害該嘛。最尾這你害𠊎，害花姐擔，啊？害老闆，啊？害梅花，害陳雲輝，害阿龍親，還有無見到啊？該無見到係掃描下龍啊，都會跟你講你知，啊，無講知，呀。你樣會个陪，幫描下龍。你記得記得，花姐。你講个恁多了。該兜男子人啊，你兜男子人話，全部殺了描下龍个鐳个了，正會幫描下龍啊。該係花姐講出來話吧，無信个別人聽講。你兜男子人啊，佮描下龍好好个啊，罔擺煞𠊎啊，啊。該係全部Tampalak，該兜全部描下龍个人了，殺你个鐳个。該係全部男子人，幫你，該係花姐講个話吧。你兜聽真真啊，你記啊。𠊎Tampalak講了話了。𠊎得行啊嘛。Kawan。啊？Kawan係講來講𠊎Tampalak。講會騙你兜樣講呀。啊，當𠊎裝落去來講呀。毋會啊。本地親親个鬼可以帶𠊎去啊。啊，你馬上死下來。个鬼啊，可以進步就帶𠊎去。你講啊講話啊，啊？這樣一日，本地親親个鬼可以上𠊎去。啊？阿明古拉達鬼可以帶𠊎去。啊，就霸王山个鬼可以帶𠊎去。還講啊講話會發殺啊。你花姐，你描下龍。你兩儕咧，加點加每加錯咧。每鋪來講啊，會講壞人咧。呀，你會跳毋到你八月啊！𠊎老實講你知哦。會跳毋過你八月啊！跳毋過啊！你講咧，再講咧。你會跳毋過你八月啊，描下龍咧。花姐咧，呀，kawan，𠊎Tampalak鐵裝備啊。呀，𠊎跳毋到你八月。該時分有啥講緊樣个？呀，跳毋過啊！你花花裝備，佮你描下龍裝備咧，用啥咧？合作恁來咧，煞𠊎咧。你用啥咧？Antara satu啊，跳毋到你八月啊。往之時都你描下龍講，𠊎騙40條。啊？Padahal佢都騙自家鐳，你毋會講出來，騙𠊎鐳呢啊！本來𠊎鐳借轉去，大自家打出來分人啊，佢無還𠊎。啊，六條零，六條，毋知六條八定六條多，毋記得了。六條零嘛，恁樣毋會打六條八咯，用拉就六條八个鐳，佢無還啊，無佢人還𠊎。等佢大陸轉呢，還，會還轉𠊎，無還。你莫喊你苗龍就話，𠊎攏你分𠊎鐳，𠊎無相干。你到多陣，你愛𠊎間，你愛𠊎間，𠊎問你苗龍。啊？你認同𠊎？愛看𠊎嘴。𠊎毋會間。該你賺到你每晚𠊎，每晚𠊎六條零鐳，無相干苗龍。該當時你講𠊎騙你40條。啊？啊，你係你花姐，你係講你花姐了啊？無佮𠊎做新康啊，大姐講，36條用佢佮𠊎做36條做新康。過來，減啊，無到必轉啊。啊？減啊，無到必轉啊。花姐，你恁樣做生事了？你會打中豬哦，樣講話，過來。𠊎講頭你家自家幫用哈？頭你家自家會會啊？咪只擺佢講過啊？𠊎做你朋友，做大姐家朋友，啊，簽當啲所謂家自由。有啊，𠊎一邊使用來把交換，啊，交換份嘛，啊，交換份，講𠊎知啊，𠊎簽當啲鐳家自由。𠊎人人个來份，𠊎用啥啊，花姐，𠊎養死个頭鐳家自由。簽當啲所謂辦過咩吼？𠊎淡白啦講話了，selalu用𠊎。你花姐恁聽天話，啥不安裝个咧？啊？該你係會得聽啊嘛？你來呢？𠊎知會無老婆教啊，恁老了啊！𠊎知你妹呢會無老公教，恁老了啊！你花姐呢，揇毋到孫啊！𠊎知會用个，揇毋到一隻孫啊！教到了，你有種細人啊！你記得記得呀！你做生事會出一隻孫啊，記得記得咯！呀！會出一隻孫啊！做人曉，打得有看。啊，做人曉啦，打得有看，花姐。啊？你做人曉，你打得有看，有看啊。哈哈，講妹姐知啊，同阿姑橋啊，妹姐打電話來。啊，同阿姑橋，佢分淡白啦鐳，佢分淡白啦鐳啊。𠊎真死个，該晚，忘記分𠊎拿，花姐你講掉个啊。𠊎毋講該人頭啊。𠊎見無到佢轉。𠊎看佢兩半日啊，𠊎求人聽到緊啊，該晚。嘛，今日𠊎就恁壓，𠊎會快樂嘛佢。無分人鐳，無講分人鐳。啊？無memberikan harapan palsu。你會恁壓你花姐。無生事，毋好講啊。啊？轉阿少啊，無到必講个講出來啊。你講是本來都講無必，你都記啦，你本單單出來。啊？你本單單出來。你賠米都有10條誒。你生事啊，花姐你無拗啊？你無講明你生事啊？你个廟下龍相吵，就同𠊎哩叻誒。因為你上廟，廟下龍當他咧，所以你罵廟下龍誒，就講𠊎哩叻誒，𠊎定到你吹。啊？甲爸就係打咩，拍包鐳，甲梅花面交鐳，就講𠊎哩叻誒。Sampai𠊎分叫啥難當。你子公廟是毋係淡白啦，毋啊，順當來子公廟，一隻你淡白啦，分你个，你拿了鐳無了，拿分你淡白啦。是你花姐生事哇？到尾你講了米賠酒啊？你無selamat咯？啊？該出差，你無講，阿人講你南州賠酒。啊？分淡白啦害到，無心會出你做鐳。過來新民生，memang佢問你愛無？呀？Memang呢？啊？妹姐問你愛幫手到無？淡白啦新民生。你辦到一條𠊎Tampalak死無開嘴个人頭啊！𠊎死無開嘴个人頭，花姐。花姐你辦到𠊎無𠊎性命生个死無開嘴哦！你記得記得啦！過來𠊎去了咧，𠊎Tampalak無个人頭个啊！Tampalak你無𠊎恁濟啊，破碎哩哩个个，𠊎毋寄5條鐳分你啊！𠊎因為麼个你會寄5條鐳分𠊎？你幫𠊎殺阿龍親，幫𠊎殺陳振輝，幫𠊎殺苗下龍，還有馬羅邦，騙佢買下白樣，做補助去馬來西亞。𠊎無殺人，kawan。𠊎也無馬羅邦啊。啊？過該段時間，該牙齒𠊎無拿帶緊。啊，無拿帶緊，結果𠊎嘛，無食，然後，該牙齒當下掉了，龍親講出來緊。多謝。你有心分人啊，𠊎無佮你討啊，你記得記得啦，過來提你咧。你會分𠊎來講呢，你特特用𠊎Tampalak了。你無用𠊎Tampalak殺人呢，你可能分𠊎都用啊，kawan。呀，想想啊，你分鐳陳振輝殺苗下龍，你分鐳人道林殺苗下龍，加發達。陳振輝講个發達个，𠊎Tampalak講个發達个，呀，發達，呀大。該尾有唐阿古橋啊，唐阿古橋咧，今日不真人貴啊，kawan，𠊎Tampalak毋會，真人貴八禮拜，你聽𠊎講，𠊎毋會，不是Tampalak，不是，佢人用个生，tapi真人貴八禮拜，你分明啊，該貴了咧，你毋係不是啊。呀？你發這生，你不真人貴咧，𠊎Tampalak毋會，𠊎毋會咁生死做，𠊎毋會咁死鬼。但係，或者人為生，毋係出生死，itu佢个urusan啊。你都毋係恁壞啊？呀？你都毋係恁壞做人啊？𠊎Tampalak人呢，毋係手下人，或者𠊎看這人行路咧，毋正。啊，佢無搣你，你都毋係弄生了个，樣个會了，恁樣个。呀？你恁真，真人用嘴，𠊎人用手，𠊎Tampalak無恁樣。呀？或者咧，你叫衛生出啊？你enak-enak香港个CD都在講，𠊎Tampalak男人爆炸，你會等。爸爸咧，你會等啊？你會等啊？毋怕你親人會當然有个，當然。做做有咧，尋到。幫𠊎殺你，𠊎Tampalak無恁樣。還恁多啊，𠊎Tampalak無恁樣。𠊎看人个欺負。該好為是，巧為是，無打巴做人難改。呀，你送鐳送馬沙殺親人貴了咧，itu𠊎就話知嘛。或者你就話知嘛。𠊎就話知嘛。做人啊，無辦法，花姐，你恁老个人了，你把到你有做呀？啊，愛問你講麼个啊？啊，你尋人道理，啊？你花姐，啊？Tampalak你放心來，加暗人是lep哦，呀？哇，佢打分𠊎話，做麼个？做麼个生𠊎會是lep？有人是缺苗下弄了，𠊎還無人家說，𠊎還無人道理說苗下弄了。佢打分𠊎，花姐打分𠊎。人是缺了，人是罵了，你該唱啊唱歌好啊，彈吉他唱歌好。啊？有人會說，啊，當你無lep个，你去人道理咩？該看人道理咩lep？呀？花姐，該生死咧，你還年輕人啊？佢還未是lep，人道理未lep。有人是對苗下弄了，𠊎還無人說佢了。用佢記掉啊，佢記掉啊。查清楚來，吂得佢兩條，講佢記掉啊。哼，叫呀了，查清楚啊，也check清楚咧，哎，佢講佢記掉啊。人道理無聽啊？係啊。腳花姐條魚。哎呀，花姐。你用啥咧？毋明白。用鐳，用鐳喊人出人說人，到哪受了？有時候人不聽。你用啥就看啦？𠊎毋講，𠊎過細歲時候，你用啥比𠊎過好？呀？你怕你兩儕兩隻番婆人在香港个呢？這樣就𠊎。你看係𠊎先死，你先死。啊？你兩儕都一樣个人。講話毋面前人，講理話就來人講。你記得記得，做出生世人，你講人滅就死心。啊？爸爸，你呢，完全不一致啊。呀？你完全不一致啊，爸爸。啊？無吧，連續到五六歲。啊？你慢慢不理真啊？啊？爸爸，你佮苗龍咧慢慢不理真啊？做出生世毋面前人，講話拗个出，毋面前人个个沙啦。啊，講壞人在背後面錯。你無講壞人爸爸，你生世咧，每天白目都一種个啊。又無機會分人啊，無機會分人啊。家人就若一般番婆人都恁等驚啊。啊？佢60條啊，60零條啊，60條啊，就30條了。你爸在嘴了。佢真正會分𠊎查你咯，𠊎等你轉啊。查你啊，36條啊，裝下先單啊。呀，會被查你啊，真正會查你，無分你。𠊎望你老人啊。呀。記得記得啦，做人呢，恁無禮貌上。banyak lupa main Facebook, ada gerakan bawah tanah juga pinjam tangan, saya baru tahu. Ha, siu. Hei. Mau masak kan? Dia masak, masak, masak. Ngai men kan? Dia ngai wa. Dia ngai wa. Sat dia tampa lai ngai wa, mi pot chin yin hui ye mo pot. Kan nya sang sai ko chui sia. Ka mui kong ka, yung ngai me chu sang sai pai mi lui yo. Ka? Kan nya sang sai ko chui sia. Ngai chin chok mun nga sang sai mun to tong lai na. Ngai ba ni ba che. Ba che. Ka pan chi yen noi ya. Ngai udah kong li kia chi. Ni ka pan chi yen noi ya. Ya, jangan sampai ka pan ka lin ya. Ngai mui thang sang sai ya. Ni ti nga ka yi si ba. Ni kong ngai kong an to ha liao. Ni ka pan otomatis dia ba liao chu lai ya. 一寸10，一寸2，寸20啊，3寸40啊。你知若潘值𠊎幾多金無？你花姐个潘呢？值𠊎淡薄幾多金？Apalagi你最後背講白𠊎。嘛，莫接佢講咯，人家tetap會問啊，唐生毋比啦，從你兜儕種人啊，係毋係淡薄啦？tetap會打電話問𠊎，你贏無？你仲會花姐三四十條鐳？𠊎問佢兜儕用無三四十條鐳？啊？同埋佢兜儕該講出來，你用花姐30零條鐳？花姐𠊎用了會30零條鐳？啊？𠊎先問你話，你愛恁𠊎話，你都毋恁？你會聽來啊？會聽來，你敢麼儕講啊？啊？你敢越南人講？